왜 이렇게 힘을 빼고 있어요? 그냥 올려. 원사님, 호흡이 더 나와요. 그만하세요. 그만해도 돼. 원사님 그거 바짝 말려야 돼요. 안 돼요. 우와, 천하장사야. 오늘 30만 원 못 보셨잖아요. 그만하세요. 못 받았어, 못 받았어. 하나, 둘, 셋. 나갔다. 와. 셋. 엉뚱한 데 찍었어. 오발탄이야. 아니, 통나무를 어떻게 이렇게 잘 피웠어? 매워. 아우, 대단히 잘하시는데. 몇 번에 쪽일까요? 한 번. 어? 해봐요. 어이, 두 번. 절로 가. 세 번. 금방 나가겠는데. 와. 와. 누가 가시는 거야? 네 번, 다섯 번. 금방 이거 요령 있으면 나갈까? 어휴. 근데 그거 되게 단단해 보여. 여섯 번. 우와. 그냥 통으로 집어넣어요. 와, 이 모닥불 얼마만이야. 와, 이쁘다.